現在我們先來看音標書寫的得分策略。如果你想要通過中高級認證，音標書寫就不能零分。下面我們就來看有哪一些要注意的地方。一開始先寫出題目要你寫的音標，比如這一題，阿姆盡勤儉，你就寫出勤儉的音標就可以，其他的不用多寫。拼音的第一步，我們要先會念這個語詞，也可以說會念就比較簡單，去把它的音拼出來。這裡我們看到的字，大部分都會比較難，比較特別哦。我們來試試看下面這幾題。想要把這些詞彙的音標寫出來，我們一定要知道它的客語發音的正確念法。比如說，無人好話本，話本，伯姆當省儉，省儉。我們寫完後，還要記得檢查一下韻尾，比如說雙唇音的m，或者講入聲韻尾b、d、g，跟我們的嘴型有相符合嗎？接下來來看例子，像第一題，台南車站个車站，看到不用太高興，雖然大家都會念，不過還是要小心檢查韻尾。車站的站是zh、am、站，這個音m，嘴唇有合起來，所以韻尾要寫m。再來，𠊎講身體還當雜症，雜症，這題就要特別注意雜這個字，zh、ab、雜，嘴唇有合起來，所以韻尾要寫b。再來，心情當鬱卒，這兩個字都是入聲字，鬱卒，v、ud、鬱，z、ud、卒，鬱卒，這兩個字都是入聲舌尖韻尾，所以要記得把韻尾d寫進去。再來看話劇表演，話劇，f、a、話，k、iag、劇，話劇。這題就要特別注意劇這個字，劇，k、iag、劇，這個字嘴巴有打開來，是入聲舌根韻尾，所以要記得韻尾寫g。恁樣正做得全部寫正確，拿到分數哦。每個字的聲母、韻母寫好了，聲調也要注意。海陸中平調的調號像是數學的加號，要記得寫上去。比如信用，用就會加上中平調的調號。還有口語念變調，寫音標的時候要注本調。海陸腔調號二聲的字，在念的時候，後面接任何字都會變調成中平調，但在寫音標時，仍舊需要寫本調，因為念法與注音聲調的寫法不同，要特別注意，不要注錯了。幫大家舉個例子，點心的點，念點，中平音是因為變調，但音標書寫仍要寫本調二聲。逛街的逛，念逛，中平音是因為變調，但音標書寫仍要寫本調二聲。第三個，收背的收，念收，中平音是因為變調，但音標書寫仍要寫本調二聲。